참 황량하네요. 그죠? 가을이 좋은 것도 같지만 겨울 문턱이 와 있어서 그런지 모든 게 굉장히 쓸쓸해 보여요. 낙엽도 다 떨어지고 낙엽이 쌓였죠. 대나무가 흔드는 듯 소나무는 늘 풀어내니까 좋겠어. 소나무 너는 정말 좋겠다. 그치? 늘 그 자리에서 푸르러서 좋겠다. 하..하늘도 날이 굉장히 차가워요. 여러분. 그쵸? 아픈 데는 없죠? 정말 따뜻하게 있고 아프지 마세요. 건강이 최고인 것 같아요. 제가 아프고 며칠 아파 보니까 진짜 건강이 정말 건강에 절실함을 다시 한번 느꼈답니다. 대나무를 보니까 참 옛날 생각이 많이 나네. 추억이 많은 건데. 어디로 그렇게 바삐가는지 차들이 싱싱싱싱싱싱싱 싱싱싱싱 많이 보고싶어요. 건강하세요. 고맙습니다. 고맙습니다. 고맙습니다.